ప్రైజ్ ద లార్డ్. ఈరోజు దేవుని వాక్యము వాగ్దానం చేయబడిన ఆత్మ. ఎఫెసీ పత్రిక 1వ అధ్యాయము 13వ వచనం. మీరును వాగ్దానం చేయబడిన ఆత్మ చేత ముద్రించబడితిరి. ఎందరైతే ఆయన వాక్యమును ఆలకించి అంగీకరించి శ్రేష్టమైన రక్షణలో ప్రవేశించుచున్నారో వారందరూ పరిశుద్ధాత్మ చేత ముద్రింపబడి ఉన్నారు, అనగా క్రీస్తులో భద్రము చేయబడి ఉన్నారు. ఈ వాగ్దానము క్రీస్తు యేసునందు విశ్వాసముంచిన ప్రతి ఒక్కరికి వర్తిస్తుంది. గుర్తుంచుకోండి, శత్రువు మిమ్మును తాకకుండా మీరు పరిశుద్ధాత్మ ద్వారా ముద్రించబడి భద్రం చేయబడ్డారు. ఆయన బిడ్డల చుట్టూ ఆయన ఒక అగ్ని ప్రాకారంగా ఉన్నాడు. ప్రభువైన యేసు, నన్ను నా కుటుంబమును నీ ఆత్మ చేత ముద్రించి భద్రపరచమని, మా చుట్టూ అగ్ని కంచె వేయమని యేసు నామమున అడుగుచున్నాం తండ్రి. ఆమేన్.